41，送。 這係人送个，毋係自家買个。阿爸送佢一輛自行車。 42， 踢。 踢球仔。 老弟踢著桌仔，腳烏青咧。 43，跳，跳。跳索仔，佢緊張到心肝噗噗跳。44，脫。衫著忒多，脫忒一領。45，換。 搞到濕答答，遽去換褲。 46，文字。愛用文字記錄下來，正毋會毋記得。47，寫。看恁久還係寫毋出來。48， 醒。細人仔正睡啊醒，無看著人會驚叫。 49，走。講著愛食飯，佢走最遽，走毋贏人。50， 做。佢盡認真做頭路，做生理愛講信用，正會長久。 51，捉。捉魚仔，分𠊎捉著咧。52，著。你个衫著毋著片咧。53，轉。幾日無轉。54，轉去。鉛筆盒無帶著，佢自家走轉去拿。55，轉來。哪久愛轉來？56，煮。煮食，煮茶。